హాయ్, మీరు హాయిగా హ్యాపీగా నవ్వాలనుకుంటున్నారా? అయితే మీ పళ్ళు ముత్యాల్లాగా తెల మెరవాలంటే మీరు డాక్టర్ రావుస్ డెంటల్ ఛానల్ని చూడాల్సిందే. చూసిన తర్వాత మా ఛానల్ని సబ్స్క్రైబ్ చేయండి. వెంటనే బెల్ మార్క్ వస్తుంది. బెల్ మార్క్ని క్లిక్ చేసినట్లయితే మా ఛానల్వి మరిన్ని కొత్త వీడియోస్ని మీరు చూడవచ్చు. థ్యాంక్ యూ. డాక్టర్ రావుస్ డెంటల్ ఛానల్కి స్వాగతం, సుస్వాగతం. చాలామంది నిద్రపోయినప్పుడు గురక పడుతూ ఉంటారు అనమాట. అంటే ఈ గురకతోటి చాలా సౌండ్ వస్తూ ఉంటుంది. ఈ పక్క వాళ్ళు నిద్రపోవటానికి చాలా ఇబ్బంది పడుతూ ఉంటారు. అసలు ఈ గురక ఎందుకు వస్తుంది అని మనం గమనించినట్లయితే చాలామంది కూడా నోటి ద్వారా గాలి పీల్చుకోవటం, నోటి ద్వారా గాలి వదలటం అనేది జరుగుతూ ఉంటుంది. ఎందుకంటే వాళ్ళకి ముక్కు రంధ్రాలు సరిగ్గా లేకపోవటం వలన, అంటే ఈ ముక్కులో కొన్ని కండలు పెరగటం వల్ల, అట్లాగే ఏదన్నా జలుబు చేసినప్పుడు కానీ, లేకపోతే ఈ ముక్కు ఇన్ఫెక్షన్ ఉన్నప్పుడు కానీ, సైనసైటిస్ ఇట్లాంటి ఏదైనా వ్యాధులు ఉన్నప్పుడు కానీ వాళ్ళు ఏంటంటే ఈ ముక్కుని సరిగ్గా కష్టంగా ఉంటుంది అన్నమాట. అట్లాంటి పరిస్థితుల్లో నోటి ద్వారా గాలి పీల్చుకోవటం, నోటి ద్వారా గాలి వదలటం జరుగుతూ ఉంటుంది. ఈ నోటి ద్వారా పీల్చుకొని వదలటం వల్ల ఈ స్వరపేటిక ద్వారా వచ్చే ఈ గాలి వల్ల ఏమవుతుందంటే ఈ సౌండ్ రావటం అనేది జరుగుతూ ఉంటుంది. అంటే అక్కడ అంటే కొండ నాలిక ఉంటుంది. ఆ కొండ నాలిక కూడా వైబ్రేషన్ వల్ల ఈ సౌండ్ రావటం అనేది జరుగుతూ ఉంటుంది అన్నమాట. కాబట్టి ఈ విషయాన్ని గమనించి వారు ఈ విధమైన ఈ సౌండ్ రాకుండా ఉండాలి అంటే ముఖ్యంగా ముక్కు రంధ్రాలని వాళ్ళు ట్రీట్మెంట్ చేయించుకున్నట్లయితే నోటి ద్వారా గాలి పీల్చుకోవటం అనేది మానేసి ముక్కు ద్వారా గాలి పీల్చుకుని ముక్కు ద్వారా వదిలినట్లయితే ఈ విధమైన సౌండ్ రావటానికి అవకాశం ఉండదు.